గుడ్ మార్నింగ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు మంచు చూడండి ఎలా కురిసిందో. ఫుల్గా మంచు పట్టేసింది. -2 -3కి వెళ్ళిపోతూ ఉంది డైలీ టెంపరేచర్. సరే వీకెండ్ వచ్చింది కదా, ఖాళీగా ఎందుకు, సాటర్డే సండే కాలేజ్ ఉండదు అని చెప్పి పక్కనే మన ఊరిని చూస్తానికి వెళ్తున్నాం. వచ్చాం కదా జర్మనీ, అన్నీ తిరిగి చూసేయాలి ఇప్పుడే మళ్ళీ. అదిగో మనం వెళ్ళాల్సిన ట్రైన్ అయితే వచ్చేసింది. ఇది ఆర్ఈ ట్రైన్ అనమాట. దీనిలో మన 49 యూరో టికెట్ ఉంటే మొత్తం తిరిగి చూడొచ్చు. ఇక్కడ జర్మనీలో పబ్లిక్ ట్రాన్స్పోర్ట్ అనేది చాలా అవైలబిలిటీగా ఉంటుంది. ఎవరు మనకి పర్సనల్గా కార్ ఉండాలి ఏం అవసరం లేదు. ట్రైన్లు, ట్రామ్లు, ఎస్బాన్, యువాన్ అనే డిఫరెంట్ మోడ్స్ ఆఫ్ ట్రాన్స్పోర్ట్ ఉంటాయి. అన్నీ మనం యూజ్ చేసుకుంటూ ఉండొచ్చు. ఇక్కడ మీకు వచ్చేసి ఈరోజు నేను ముఖ్యమైన విషయం చెప్దాం అనుకున్నానంటే, ట్రైన్ ట్రాన్స్పోర్ట్ చేయడానికి జర్మనీలో నేను సజెషన్ వచ్చేసి 2 యాప్స్ ఉంటాయి. వాటిని బేస్ చేసుకొని మీరు ఈజీగా ట్రాన్స్పోర్ట్ చేసేయచ్చు. ఇదిగోండి ఈ యాప్ చూసారా, దీన్ని ప్లే స్టోర్లో డౌన్లోడ్ చేసుకోండి. ఈ యాప్ ఏమంటే మనకు లాంగ్ డిస్టెన్స్ ట్రైన్స్, ఐసీఎన్ ట్రైన్స్కి ఈ యాప్ వచ్చేసి పబ్లిక్ లోకల్గా తిరగడానికి బస్సులు, ట్రామ్లు వాటికి అనమాట. వాటిని ఎలా ఆపరేట్ చేసుకోవాలో చూపిస్తాను. ఫస్ట్ వచ్చేసి మనం పబ్లిక్ ట్రాన్స్పోర్ట్ చూద్దాం. 49 యూరో టికెట్ అయితే దీంట్లో ట్రాన్స్పోర్ట్ ఈజీగా అంటే ఏదైనా ఎక్కచ్చు, బస్సు, ట్రైన్, ట్రామ్ అనేసి. మీ దీంట్లో వచ్చేసి మీరున్న ప్లేసు టైప్ చేసేసేయండి. తర్వాత మీరు ఎక్కడికి వెళ్ళాలనుకుంటున్నారో అక్కడికి టైప్ చేయండి. ఫర్ సపోజ్ నేను బెర్లిన్ ఎయిర్పోర్ట్ నుంచి చూస్తున్నాను. ఎక్కువ ఎయిర్పోర్ట్లో దిగుతూ ఉంటారు కదా, ఎయిర్పోర్ట్ నుంచి మనం బెర్లిన్ వాన్సీకి అయితే వెళ్దాం అనుకుంటున్నాము. సెర్చ్ చేసాము ఎయిర్పోర్ట్ టు బెర్లిన్ వాన్సీ. సెర్చ్ చేస్తే అక్కడ మనకి డిఫరెంట్ అవైలబిలిటీలో ఉన్న ఆప్షన్స్ వస్తాయి అన్నమాట. మిక్స్డ్ మోడ్లో అంటే మనకి టైం చూడండి, 1 hour 40 minutes, 156 minutes, 1 hour 8 minutes. ఫర్ సపోజ్ నేను 1 hour 8 minutes సెలెక్ట్ చేసుకున్నానంటే, ఫస్ట్ వచ్చేసి మనం RE8 ఎక్కాలి. 5 stops తర్వాత బెర్లిన్ ఆఫ్టర్బాన్ దిగి అక్కడ నుంచి మళ్ళీ ట్రాన్స్ఫర్ అనేది సారా, అప్పుడు మళ్ళీ S7 ఎక్కాలి. అలాగనమాట. అలాగా మీరు దీన్ని ఉపయోగ చేసుకొని 49 యూరో టికెట్ మొత్తం తిరిగి చేయొచ్చు. ఇప్పుడు లాంగ్ డిస్టెన్స్ చూపిస్తాను చూడండి. ఇక్కడ వచ్చేసి నేను మనకి మన ఫ్రాంక్ఫర్ట్ స్టుట్గార్ట్ టైప్ చేస్తున్నాను. స్పెల్లింగ్ కరెక్ట్గా ఉంటేనే వస్తుంది అక్కడ ఆప్షన్. స్టుట్గార్ట్ అన్నది స్టుట్గార్ట్ టైప్ చేసి చూడండి. స్టుట్గార్ట్కి వెళ్దాం అనుకుంటున్నాను. ఫ్రాంక్ఫర్ట్లో దిగి ఎక్కువ మనం అందరూ ఇండియా నుండి వచ్చేవాళ్ళు ఫ్రాంక్ఫర్ట్లో దిగుతారు. ఈ యాప్ ఇండియా నుండి వచ్చేవాళ్ళు ముందుగానే డౌన్లోడ్ చేసి పెట్టుకోండి. ఫ్రాంక్ఫర్ట్ మెయిన్ హబ్ వస్తే స్టుట్గార్ట్. ఇక్కడ చూసారంటే రేట్లు ఐసీఎన్ నుంచి అవన్నీ ట్రైన్ నెంబర్లో రేట్లు వచ్చేసేసింది. 82 euros, 49 euros, 80 euros అలా ఉన్నాయి. ఇక్కడ మీకు ఒక ట్రిక్ చెప్తా చూడండి. మనము ఎప్పుడన్నా రావాలనుకుంటే మీరు 2-3 days ముందు కనుక ట్రైన్ టికెట్ బుక్ చేసుకొని ఉంటే ఆ రేట్లు చూడండి ఎలా ఉన్నాయి. 23 euros, 22 euros, ఇంకా తక్కువ కూడా ఉంటాయి అనమాట. ముందు బుక్ చేసుకుంటే ముందు వస్తుంది, తక్కువ రేటుకి వచ్చేస్తుంది. ఇలాంటి ఇన్ఫర్మేషన్ వీడియోస్ చాలా చేస్తాను ఫ్రెండ్స్. అయితే మీరు చేయాల్సింది ఒకటి, మీ ఫ్రెండ్స్ అందరికీ మన ఛానల్ని షేర్ చేసి సబ్స్క్రైబ్ చేయమని